หลายปีผ่านไป โอ้ ได้หยังมาล่ะเมีย เฮ้ย ก็เสื้อผ้านี่ล่ะผัวเอ้ย โอ้ เดี๋ยวนี้ซื้อแต่เสื้อผ้าเนาะ ก็ซื้อมานี่ล่ะ เห็นมันสวยดีก็เลยซื้อซั่นดอก โอ้ ซั่นติ โอ้ หิ้วหยังมาล่ะเมีย เสื้อผ้านะผัว โอ้ ซื้ออีกแล้วบ่ พอดี เห็นมันลดราคานะผัว ก็เลยซื้อซั่นดอก แล้วอีกข้างหนึ่งล่ะ ได้หยังน่ะ อ๋อ ครีมอาบน้ำกับครีมบำรุงผมน่ะ แล้วก็ยาสระผมน่ะ ซื้ออีกแล้วบ่ มึงซื้อมานี่จนสิเต็มบ้านแล้วได๋นี่ เออนะ ก็ซื้อมาไว้นี่ล่ะ จั่งบ่ได้ไปซื้อหลายเทื่อ เฮ้ย กำปั้น มื้อนั้นกูเป็นหยัง กูคือจำหยังบ่ได้เลย แล้วกูได้ไปขัดขวางงานแต่งบักจองอยู่บ่ ไป ลูกพี่ไปขัดขวางมันอยู่ แล้วเป็นแนวใด ขัดขวางได้สำเร็จบ่ บ่ ลูกพี่หลับก่อน กูคือหลับวะ กูเมาบ่กำปั้น บ่แล้ว หลังจากที่ลูกพี่ไปยืมปืนลูกซองนำพ่อ เล่าให้มันสั้นๆ ดู ลูกพี่สลบ โอ้ย มันก็สั้นโพด อ้าว แล้วสิให้ข้อยเฮ็ดแนวใดนี่ เล่ายาวก็ว่ายาวโพด เล่าสั้นก็ว่าสั้นโพด ลูกพี่เว้าแบบนี้ ผมทำใจลำบากได๋นี่ บ่ฮู้สิเฮ็ดแนวใดให้ถูกใจลูกพี่นี่ เออ มึงก็เล่าตอนกูไปฮอดดองบักจอง แล้วมันเกิดหยังขึ้นกับกูล่ะ อ๋อ ลูกพี่ไปงานบักจอง แล้วก็ได้ถือปืนลูกซองคู่ใจไปจี้เขา หวังสิเอาชีวิตของบักจอง แต่คดีพลิก เลยได้กินไม้หน้าสามของบักข้อศอก ลูกน้องของบักจองแทน อ้าว แล้วมึงคือบ่ซ่อยกูล่ะ โอ้ สิให้ซ่อยแนวใด ขนาดลูกพี่ถือปืนยังหลับให้มันแล้ว แล้วผมตัวน้อยๆ จ้อยๆ ส่ำนี่ สิเอาหยังไปสู้เขา โอ้ย บักขี้ขลาด เฮ้ย บ่ขลาดดอก ผมขี้เป็นน้ำ เจ็บท้องมาหลายมื้อแล้ว ลูกพี่มียาแก้เจ็บท้องอยู่บ่ มาให้ผมแหน่ โอ้ย มีแต่สันแข้งนี่แหละ มึงสิเอาอยู่บ่ มึงเด้อ บักจอง จักมื้อหนึ่ง มึงต้องตายด้วยมือของกู โอ้ ลูกพี่สิใช้มือบีบคอมันตายเลยบ่ กูสิบีบคอมึงนั่นแหละก่อน สิหนีแล้วฟ้าวหนี โอ้ หิ้วหยังมาอีกล่ะเมีย ครีมบำรุงผมน่ะผัว อีกแล้วบ่ มึงซื้อมาอีกแล้วบ่ หลายมื้อผ่านไป โอ้ สิไปไสล่ะเจ้ โอ้ย ว่าสิไปสระผมอยู่ร้านทางนอกน่ะผัว เดี๋ยว แล้วครีมบำรุงผมมึงนี่ มึงซื้อมาเฮ็ดหยังจนเต็มบ้านเต็มเฮือนนี่ เฮ้ย ก็ไว้นั่นก่อน ไปก่อนละ ฉันฟ้าว เธอ ว่าจั่งใดล่ะเธอ มื้ออื่นเข้าไปในเมืองนำกันเด้อ พอดีมีงานกับหมู่น่ะ เฮ้ย ไปบ่ได้ดอก